모닝글로리를 발화시켰어요. 그래서 비닐하우스에 있는 거를 이렇게 옮겨 심었습니다. 하나, 둘, 셋, 넷. 좀 뭉탱이로 옮겨 심었고, 이렇게 양 옆으로는 오늘 씨를 뿌려놨어요. 잘 자랄 텐데, 모닝글로리 계속 한번 크게 키워보고 싶어서 이렇게 시작했습니다. 모닝글로리는 이렇게 잎사귀가 하트로 나와요. 그리고선 점점 이렇게 길게. 미나리과래요. 그래서 물을 되게 좋아한대요. 미나리과라서. 잘 자라길 바라며, 온실 속에 있어가지고는 곱게만 자랐는데 노지로 나왔으니 이제 어떻게 될지는 저도 잘 모르겠습니다.